އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ބަދަލު ހޯދުމުގެ ވާހަކަ މިހާރު ދިވެހިރާއްޖޭގަ ދައްކާތާވެސް 5 އަހަރު ވެއްޖެ. މީ ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީންގެ ވެރިކަމުގަ ހިނގާފަވާ ބޮޑު ހިޔާނާތަކަށް ވާއިރު، ޚުދު އެމަނިކުފާނުގެ ވެރިކަމުގަވެސް އެ ހިޔާނާތަށް ބަދަލު ހޯދުމަށް ކަމަށް ވިދާޅުވެ ކަންތައްތަކެއް ކުރެއްވި. އޭރު ކުރެއްވި ކަންތައްތަކުގެ ތެރޭގަ ރައީސް ޔާމީންގެ ނައިބު ރައީސް އަޙްމަދު އަދީބްގެ މައްޗަށް ތަޙްޤީޤުތައް ހިންގާ އޭނާ ހައްޔަރުކުރުން ހިމެނޭ. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތަށް އިންސާފު ހޯދުމަށް ބަދަލު ހޯދުމަށް ރައީސް ޔާމީންގެ ވެރިކަމުގަ ކުރި މިންވަރު ނުފުދޭ ކަމަށް އޭރު އިދިކޮޅުން ދިޔައީ ގޮވަމުން. ކޯލިޝަންގެ ވެރިކަމުގަ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ވަޑައިގެން ވެސް އެންމެ އިސްކަމެއް ދެއްވައިގެން ކުރެއްވި މަސައްކަތަކީ އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ ފައިސާ ހޯދާ ދައުލަތަށް ލިބުނު ގެއްލުންތަކުގެ ބަދަލު ހޯދުން. އެސެޓް ރިކަވަރީ ކޮމިޝަނު އުފެއްދި. އެ ކޮމިޝަނުން ރިޕޯޓެއް އެކުލަވާލި. އެގޮތުން ހިންގުނު ތަޙްޤީޤުތަކަށްފަހު، ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން ޖަލަށް ލެވުނު. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތާ ގުޅުންހުރި މައްސަލައިގަ ރައީސް ޔާމީނު ޖަލަށް ލެވުނު ނަމަވެސް، ރައްޔިތުންނާ އަދި ޚުދު ރައީސް ޞާލިޙުގެ އެކުވެރި ރައީސް ނަޝީދުވެސް ވިދާޅުވަމުން ގެންދެވީ، ރައީސް ޔާމީން އެކަނި ޖަލަށް ލުމުން އެމްއެމްޕީއާރްސީގެ ހިޔާނާތަށް އިސްލާހު ލިބުނު ކަމަށް ގަބޫލު ނުކުރައްވާ ކަމަށް. އެންމެ ފަހުން އެމްޑީޕީގެ މެމްބަރުންނާ މިނިސްޓަރުންނާ އިދިކޮޅުގެ އެތައް ބަޔަކުވެސް ހިމެނޭ ރިޕޯޓު މަޖިލީހަށް ގެނެވުނު. އެ ރިޕޯޓު ހާމަ ކުރައްވާނެ ކަމަށާ، ގެއްލުނު ފައިސާ އަނބުރާ ހޯދައްވާނެ ކަމަށާ، އެމްއެމްޕީއާރްސީގެ ފައިސާ އަނބުރާ ހޯދުމަކީ އެމްޑީޕީގެ ވައުދެއް ކަމަށްވެސް ވިދާޅުވެ، ރައީސް ނަޝީދު ވާހަކަ ދެއްކެވިތާ މާ ގިނައިރުތަކެއް ނުވެ އެމަނިކުފާނަށް ޓެރަރިޒަމްގެ ހަމަލާއެއް ދެވުނު. ރައީސް ނަޝީދަށް ހަމަލާދީ ޒަޚަމް ކޮށްލެވުނު ނަމަވެސް، މަޖިލީހުން އެންމެ ފަހުން އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ ލިސްޓުވެސް ހާމަކުރި. އެ ލިސްޓުން ސިޔާސީ ފަރާތްތަކެއްގެ ނަން އަލަށް ހާމަވި. ބުދަ ދުވަހު 99ގެ ފަރާތުން ވަނީ އޭސީސީގެ ރިޕޯޓުގަ ބުނެފަވާ ކުންފުނިތަކުގެ ހިއްސާދާރުންގެ ނަންތައްވެސް އާންމުކޮށްފަ. މި ހިޔާނާތަކީ ދައުލަތުގެ އިސްވެރިންތަކަކާ ވިޔަފާރިވެރިންނާ ގުޅިގެން ހިންގާފަވާ ބޮޑު ޖަރީމާއެއްކަން މިހާރު މިވަނީ ހާމަވެފަ. ނަންތައްވެސް އޮތީ ހާމަވެފަ. ކުންފުނިތައްވެސް ހާމަވެއްޖެ. ވަގަށް ނެގި ރަށްތައްވެސް ހާމަވެއްޖެ. އެސެޓް ރިކަވަރީ ކޮމިޝަނުން އާންމުކުރި މައުލޫމާތަށް ބަލާއިރު، ހިޔާނާތުގެ ފައިސާގަ ޖެހުނު މީހުންގެ އަދަދު މިހާތަނަށް ވަނީ 300އަށް އަރާފަ. 99އިން އާންމުކުރި ލިސްޓުގަ ހިމެނޭ ކުންފުނިތަކުގެ ހިއްސާދާރުންގެ ލިސްޓުގަވެސް ރިޕީޓް ނަންތަކާއެކު 600އަށްވުރެ ގިނަ ހިއްސާދާރުން އެބަތިބި. ހިޔާނާތުގެ ތުހުމަތު ކުރެވޭ މީހުން މިހާރުވެސް މަޖިލީހުގެ އިތުރުން ސަރުކާރާ ފަނޑިޔާރުންގެ ތެރޭގަ ތިބި ކަމަށް އެސެޓް ރިކަވަރީ ކޮމިޝަންގެ ރިޕޯޓުން އިނގޭ. އެ ކޮމިޝަންގެ ރިޕޯޓު މަޖިލީހުން އާންމުކުރިއިރުވެސް އެކަންކަން ވަނީ ހާމަވެފަ. އެމްއެމްޕީއާރްސީގެ ކޮރަޕްޝަންގެ ތެރޭގަ ދޫކުރި 37 ރަށަކާ 12 ފަޅު އެކި ފަރާތްތަކަށް ދޫކޮށްފަވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް އެސެޓް ރިކަވަރީ ކޮމިޝަނުން ބުނެފަވާއިރު، އެ ހިޔާނާތުގެ ސަބަބުން ދައުލަތަށް ގެއްލުނު ފައިސާގެ އަދަދު 3.4 ބިލިއަން ރުފިޔާއަށް އަރާ. ބައެއް މީހުން އަންދާޒާ ކުރާ ގޮތުގަ އެ ފައިސާގެ އަދަދު އެއަށްވުރެ މަތިވުން ވެސް އެކަށީގެންވޭ. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ މައްސަލައިގަ ހާހުން މީހުން ބައިވެރިވާއިރު، އެއިން ކޮންމެ މީހެއްގެ އަތުން ދައުލަތުން ވަގަށް ނެގި ފައިސާގެ ކޮންމެވެސް މިންވަރެއް ހޯދިދާނެ. އަދަބުވެސް ދެވިދާނެ. ނަމަވެސް އަހަރެންގެ ނަޒަރުގަ އަދަބުދީ ފައިސާއިން ބަދަލު ހޯދުމުން އެކަނި އެމްއެމްޕީއާރްސީގެ ހިޔާނާތަށް އިންސާފު ލިބުނު ކަމަކަށް ނުބެލެވޭނެ. ހިޔާނާތުން މަކަރާ ހީލަތުން ވިޔަފާރިވެރިން ހޯދަފަވާ ރަށްތައް ވެސް އަތުލަން ޖެހޭ. އެ ރަށްތައް އަތުލަން ޖެހޭ މި ބުނަނީ ސަބަބެއް ނެތިއެއް ނޫން. މިސާލެއްގެ ގޮތުން މަޝްހޫރު މަހުޖަނު އަޙްމަދު ސަން ޓްރެވަލް ޝިޔާމް ހިޔާނާތުގެ ދަށުން ދާލުއަތޮޅު އަލުވި ފުށި ގަނެފާވަނީ އެންމެ 3 ލައްކަ ޑޮލަރަށް. ނަމަވެސް މިހާރު އެރަށުގަ މިލިއަން ޑޮލަރު އިންވެސްޓް ކޮށްގެން ވަނީ ސަން އަވާ އިރުވެލި ފުށި ނަމުގަ ރިސޯޓެއް ތަރައްގީކޮށްފަ. އެމްއެމްޕީއާރްސީގެ ހިޔާނާތް ހަމައެކަނި ފައިސާއިން ނިންމާލެވޭކަށް ނެތް. އިންސާފު ލިބޭނީ ދިވެހި ރައްޔިތުންގެ މިލްކިއްޔާތުގަ ފޭރިގެން ރަށްތައްވެސް ދައުލަތަށް ނަގައިގެން.